އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް ވެސް މުޅިން އާ ޓިއުޓޯރިއަލްއަކަށް އަނެއްކާވެސް މަރުޙަބާ. އަހަރެންގެ ނަމަކީ ވިޝާހު. ދެން މިއަދު ކިޔާދެން މިއުޅެނީ ޑިޒައިން ކެރިއާގަ އަހަރެންނަށް އެންމެ ގިނަ ކުރެވުނު އެއް ސުވާލުގެ ޖަވާބު. އެއީ ފޮޓޯޝޮޕް އިލަސްޓްރޭޓާގެ ދިވެހި ލިޔާނީ ކިހިނެއްތޯ. ދެން މި ސުވާލުގެ ޖަވާބު ކޮންމެސް ވަރަކަށް ކޮމްޕްލިކޭޓެޑް އަސްލު. އެއީ އެކި ވަރޝަންތަކުގަ ދިވެހި ލިޔަނީ އެކި ގޮތަށް، އެކި ސޮލިއުޝަންތައް ހުންނަނީ. އެހެންވީމަ މިއަދު ބަލާނަން މި ހުރިހާ ގޮތަކުން ވެސް މީތި ކަވަރ ކޮށްލަދެވޭތޯ. ދެން ސަބްސްކްރައިބް ކޮށްލަދީފިޔާ ވަރަށް ރަނގަޅުވާނެ. މި ވަގުތުކޮޅު ތެރޭގަ ސަބްސްކްރައިބް ނުކޮށް ވާ ކަމަށް ވަންޏާ އެއީ މި ޗެނަލުން ވަރަށް ބައިވަރު ގްރެފިކް ޑިޒައިންއާ ގުޅުން ހުރި ވަރަށް ބައިވަރު އެއްޗެއް ދަސްވެގެން ދާނެ. ހޯޕްފުލީ ކުރިއަށް އޮތްތާގަ ވެސް އަނެއް މޯޝަން ގްރެފިކްސް އެއްޗެހި ވެސް ޓިއުޓޯރިއަލްތައް ވެސް ފެނިގެން ދާނެ. ސޯ، އެހެންވީމަ ހިނގާ ފަށަމާ ދޯ. އޯކޭ. ފުރަތަމަ ހިނގާ ބަލަމާ ދޯ މި ދިވެހި ލިޔާއިރު ކިހިނެއްތޯ ވަނީ، ކޮބާތޯ ޖެހޭ މައްސަލައަކީ އަސްލު. އަހަރެން މިއިންދީ މި ނިއު ފައިލަށް ގޮއްސަ ހަމަ ނިއު ޑޮކިއުމެންޓެއް ހަދާފަ A4 ސައިޒްގެ. ދެން މިވާ އެހާ ޑީޓެއިލް ކޮށެއް ނުދާނަން. ފުރަތަމަ މި ކުރާ ކަމަކީ ޓެކްސްޓް ޓޫލް މި ނަގަނީ. ނަގާފަ ހިނގާ މެދުގަ ޖަސްޓް ކްލިކް މެދަށް. ދެން މިހާރު މިއިންދީ ފޮންޓް ސައިޒް ތަންކޮޅެއް ކުޑަކޮށް ހަމަ ހިނގާ އިންކްރީޒް ކޮށްލަމާ ދޯ. މިސާލަކަށް 100. އެންޓަރ. ދެން މިތާގަ މިސާލަކަށް އަހަރުމެން ދިވެހި ފޮންޓެއް ނަގާފަ ދިވެހި ލިޔަން މިއުޅެނީ މިސާލަކަށް މި ކަހަލަ ގޮތަކަށް. ދެން އޭގެ ކުރިން ދިވެހި ލިޔަންޏާ އަހަރުމެން އެބަޖެހޭ ދިވެހި ލެންގުއޭޖް ބަދަލު ކުރަން. މިހާރު މިތަނުން އިތުރު ލެންގުއޭޖް ފެންނާކަށް ނެތް. ހަމަ މިތަނަށް ގޮއްސަ މި ލިޔެލަނީ، ސްޓާޓަށް ގޮއްސަ ލެންގުއޭޖް، ލެންގުއޭޖް. ދެން މީގެން އަހަރެން ފުރަތަމަ މި އެޑް ކޮށްލަނީ މިތަނުން ލެންގުއޭޖް ދިވެހި. ދެން މި ބައި ހީވަނީ ބޮޑަށް ހުރިހާ އެންމެނަސް އިނގޭނެ ކަންނޭނގެ. އެކަމަކުވެސް މި ކިޔާލަނީ ހަމަ ނޭނގޭ ބައެއް މީހުން ވެސް އުޅެފާނެތީ އިނގޭ. ދިވެހި ބަސް މި ނަގަނީ މިތަނުން. ދެން މި ނެކްސްޓަށް ކްލިކް ކޮށްލީމަ އިންސްޓޯލް އަރާނެ. ދެން އިންސްޓޯލް ކޮށްލާނެ. އިންސްޓޯލް ކޮށްލީމަ އޮޓޯ މިތަނުން ފެންނާނެ އިންގްލިޝް ދިވެހި. މީތި ކްލޯޒް ކޮށްލަމާ. އޯކޭ. ޒޫމް އިން ކޮށްލަނީ، ކޮށްލާފަ މިތަނުން މި ބަދަލުކޮށްލަނީ ދިވެއްސަށް ލެންގުއޭޖް. ދެން މި ކުރާ ކަމަކީ މި ޓެކްސްޓް ބަދަލުކޮށްލަނީ އެއްކޮށް ސެލެކްޓް ކޮށްލާފަ، މިތާގަ މިސާލަކަށް އަހަރުމެން ދިވެހި ލިޔަން ވެގެން މިއުޅެނީ. އިނގޭ؟ މިސާލަކަށް ދިވެހި. މިހާރު ފުރަތަމަސް ދިވެހިން އެއްޗެއް ލިޔުނީމަ މި އަންނަނީ އެޑޯބްގެ ފޮޓޯޝޮޕް އިލަސްޓްރޭޓާގެ ޑިފޯލްޓްކޮށް މި އިންނަ ފޮންޓް އެ މިރިއަޑް ޕްރޯ. މީތި އަހަރުމެން ބަދަލު ކުރަނީ މިސާލަކަށް ދިވެހި ފޮންޓަކަށް. ލެޓްސް ސޭ މިސާލަކަށް MV ފަސޭހަ. MV ފަސޭހަ ބަދަލުވާނީ މީތި އެއްކޮށް ސެލެކްޓް ކޮށްލާފަ. އަނެއްކަސް މިހާރު މިއިންދީ ވާގަ އަސްލު. އޯކޭ. އަނެއްކަސް ޓެކްސްޓް ޓޫލް ނަގާފަ ހިނގާބަ އެއްކޮށް ސެލެކްޓް މި ކޮށްލަނީ ޑަބަލް ކްލިކް ކޮށްލާފަ. މިސާލަކަށް ދި، ވެ، ހި، ރާ، ޖެ. މީތި އަސްލު އިންނަންވީ މިގޮތަކަށް ނޫން ދޯ. އޯކޭ. ވަރަށް ކުއިކްލީ ހަމަ އެޑިޓަށް ގޮއްސަ، ޕްރެފަރެންސަށް ގޮއްސަ، އަނެއްކަސް އިނގޭ އެޑިޓް، ޕްރެފަރެންސް، ދެން މިދަނީ މިތަނުން ޓައިޕަށް. ޓައިޕަށް ގޮއްސަ މިތަނުން ހަމައެކަނި ބަދަލުކޮށްލަން ޖެހެނީ އެންމެ އެއްޗެއް. މިތަނުން ވޯލްޑް ރެޑީ ލޭއައުޓް ބަދަލުކޮށްލީމަ، ކޮށްލާފަ އޯކޭ ފިތާލީމަ އެ ނިމުނީ. ދެން މީތި ކްލޯޒް ކޮށްލާފަ އަނެއްކަސް ފޮޓޯޝޮޕް ހުޅުވާލީމަ މިހާރު އިންނާނެ ރަނގަޅުވެފަ، ހޯޕްފުލީ. އޯކޭ، އަނެއްކަސް ހަމަ ފައިލަށް ގޮއްސަ ސޭމް ތިން، ނިއު A4. ހަމަ އެކައްޗެއް. ދެން މިހާރު ޓެކްސްޓް ޓޫލް ނަގާފަ މެދަށް ކްލިކް ކޮށްލާފަ ކޮންޓްރޯލް A ފިތާލަނީ މި ހުރިހާ އެއްޗެއް ސެލެކްޓް ކޮށްލަން. މިތަނުން ލެންގުއޭޖް ބަދަލުކޮށްލަނީ ކޮށްލާފަ ހިނގާ މިސާލަކަށް ދިވެހި ރާއްޖެ. މިހާރު ރަނގަޅުވެއްޖެ ދޯ. އެއީ ހަމައެކަނި ފޮޓޯޝޮޕް ދަ ލޭޓެސްޓް ވަރޝަން އިނގޭ. ލޭޓެސްޓް ވަރޝަންގެ ފިކްސް އެއީ. ފޮޓޯޝޮޕްގެ ލޭޓެސްޓް ވަރޝަން މި ކިޔަނީ 21.1.1. ހަމައެކަނި މި ވަރޝަންގަ އަދި އިނގިގެން ހަމައެކަނި މި ވަރޝަންގަ އެގޮތަށް ވޯކް ކުރަނީ. ދެން އިލަސްޓްރޭޓާގަ ވެސް ހަމަ ސޭމް ތިންގް. މީގަ ވެސް ހަމަ އެއްކަހަލަ ގޮތެއް މިވަނީ. ހަމަ އެޑިޓަށް ގޮއްސަ ޕްރެފަރެންސަސް، ޓައިޕް. މިތަނުން މި ނަގަނީ ޝޯ އިންޑިކް އޮޕްޝަންސް އިނގޭ. ޝޯ އިންޑިކް އޮޕްޝަންސް އަށް ފިތާފަ އޯކޭ. އަނެއްކާވެސް ހަމަ މީތި ކްލޯސް. އަނެއްކާވެސް އޯޕަން ކޮށްލާނެ. ޓެކްސްޓް ޓޫލް ނަގާފަ މެދަށް ކްލިކް ކޮށްލާފަ، މިތަނުން ދިވެހި ނަގާފަ، ދިވެހި ހަމަ އެއްކަހަލަ ގޮތަށް. އެމްވީގެ ފޮންޓުތައް ބޮޑަށް މި ވޯކް ކުރާ ކަމަށް މި ފެންނަނީ އިނގޭ. އޯކޭ، ހިނގާ މީތި ސެލެކްޓް ކޮށްލަމާ ދޯ. އެމްވީ ބޮޑު މިސާލަކަށް. ޝިފްޓް ކީ ފިތާފަ އަހަރެން މި ފޮންޓް ސައިޒް ބޮޑުކޮށްލަނީ. ކާނެއްގަ ހިފާފަ. އެ ރަނގަޅު ދޯ. ދެން މިސާލަކަށް އެއްކޮށް ސެލެކްޓް ކޮށްލާފަ ދިވެހި ރާއްޖެ. މިވެސް މި ވޯކް ކުރަނީ ހަމައެކަނި އިލަސްޓްރޭޓާގެ އެންމެ ފަހުގެ ވަރޝަން އެއީ 24.1.1. ދެން މީތި ޕްރޮބަބްލީ ހަމަ ވެދާނެ ކުރީގެ ވަރޝަން ބައެއް މީގެ 2019ގެ ވަރޝަންއެއްގަސް ވޯކް ކުރާ ކަމަށް. އެކަމަ އަހަރެންނަށް އެނގިގެން 2019، 2018، 2017، 16 މި ވަރޝަންތަކުގަ ދިވެހި ލިޔުން ހަމަ އިމްޕޮސިބަލް. As far as I know، އަހަރެންނަށް އެނގިގެން އިނގޭ. ދެން 2015ގެ ވަރޝަންގަ ހަމަ މި ޓެކްނިކް ވޯކް ކުރާނެ. 2015ނުން ފެށިގެން ދަށުގެ ވަރޝަންތަކުގަ ހަމަ މި ޓެކްނިކް ވޯކް ކުރާނެ. އޭގަ ހަދަންޖެހޭ ގޮތަކީ ހަމަ އެޑިޓަށް ގޮއްސަ، ފައިލްއަށް ގޮއްސަ ޓައިޕް. އޭގަ އިންނާނެ އަނެއް ޝޯ މިޑްލް އީސްޓަރން އެންޑް އޭޝިއަން އޮޕްޝަންސް ކިޔާ އެއްޗެއް. ހަމަ މިކަހަލަ ގޮތަކަށް އެއަށް ކްލިކް ކޮށްލާނެ. ކްލިކް ކޮށްލީމަ ރަނގަޅުވާނެ. އޯކޭ. ދެން މިސާލަކަށް އެންމެ ފަހުގެ ވަރޝަން ލިބެން ނެތިއްޔޯ. އެހެން ވެއްޖިއްޔާ ވެސް ކުރެވިދާނެ ކަމެއް އެބަ އިނގޭ. މިސާލަކަށް މިހާރު މީނދީ އަނެއް ރީސެޓް ކޮށްލާފަ އަނެއްކާވެސް ހަމަ އެއްކަލަ އެނޯއިން. މިސާލަކަށް ހިނގާ އަނެއްކާ ލިޔެލަމާ ދިވެހި ރާއްޖެ. ހަމަ މިސާލަކަށް މިގޮތަށޯ ލިޔެވެނީ އިނގޭ. އެއްގޮތަކީ ދެން ހުރިހާ ބޭފުޅުން އިނގޭނެ ކަންނޭނގެ މިގޮތަށް ލިޔަން ހަމަ ގައިމުވެސް ޓެކްސްޓް ޓޫލް ނަގާފަ އެޑިޓް ކޮށްލާފަ މި ލިޔަނީ މިސާލަކަށް ދި، ފުރަތަމަ ދާލު ލިޔެފަ ލެފްޓް އެރޯ އައި، އަނެއްކާވެސް ލެފްޓް އެރޯ ވާވް، ލެފްޓް އެރޯ ދިވެހި. ހަމަ އެގޮތަށް ލެފްޓް އެރޯ ކީއެއް ފިތާގެން މި ލިޔަނީ މިސާލަކަށް. އިނގޭ. ފޮޓޯޝޮޕުން އަސްލު މި ކުރާ ކަމަކީ މީތި ރިވާސް މި ކޮށްލަނީ. ސޯ، އަހަރުމެންނަށް މީތި ރިވާސްގެ ރިވާސް ހެދިދާނެ އިނގޭ. މިސާލަކަށް އެކަން ކުރެވިދާނެ ވެބްސައިޓެއް. ގޫގަލް ގޮސް މި ލިޔެލަނީ ޓެކްސްޓް މިރޯ އިނގޭ. ޓެކްސްޓް މިރޯ ޖަހާލީމަ އަންނާނެ ބައިވަރު ވެބްސައިޓްތައް މިތަނުން. މިސާލަކަށް މިތަނުން ކޮންމެ ވެބްސައިޓެއް ވެސް އޯކޭ އިނގޭ. މިސާލަކަށް ހިނގާ މީނދެ. މި ވެބްސައިޓް ދެން އަހަރެން ގިނަ ބޭނުން ކުރަނީ. މިސާލަކަށް މިތާގަ އަހަރެން މި ލިޔެލަނީ ދިގު ޓެކްސްޓެއް އިނގޭ. ބައި ދަ ވޭ، ކުއިކް ކޮށް ޗޭންޖް، ދިވެހި އިންގްލިޝް ލެންގުއޭޖް ޗޭންޖް ކުރަންޏާ ޝިފްޓް އަލްޓް ފިތާލީމަ ޗޭންޖް ވާނެ އިނގޭ. އޭރުން ދޯ. ދެން މިތާގަ މިސާލަކަށް މި ލިޔެލަނީ ވަރަށް ދިގު ޓެކްސްޓެއް. ދިވެހި ރާއްޖެ އަކީ އަހަރެން ވަރަށް އުޅެން ބޭނުންވާ. ދެން ކޮންމެސް އެއްޗެއް އިނގޭ. ތަނެކެވެ. ތަންކޮޅެއް ދިގު ޓެކްސްޓެއް. ދެން މިސާލަކަށް މިހުރިހާ އެއްޗެއް އަހަރުމެންނަށް ލެފްޓް އެރޯ ކީއަށް ފިތާގެން ވޯކެއް ނުކުރާނެތާ ދޯ. މިބުނީ ވަރަށް އުނދަގޫވާނެ. އެހެމަ މިތާގަ މީތި ލިޔެލީމަ މިހާރު މި ޓެކްސްޓް މި ހުންނަނީ އެކި އެއްޗެހިގަ އެކި ގޮތަށް ފްލިޕް ވެފަ އިނގޭ. މިތަނު މެދުގަ މި އިންނަ މި ދޭތި ރަނގަޅުވާނެ އިނގޭ. ނޫނީ މިވެސް ރަނގަޅުވާނެ. މިތަނު ކޮންމެސް އެކައްޗެއް ނޯމަލީ އަހަރެން މި ސެލެކްޓް ކުރާނީ މި ބައި. ސެލެކްޓް ކޮށްލީމަ، ކޮށްލާފަ ކޮޕީ ކޮށްލާނެ. ކޮށްލާފަ ފޮޓޯޝޮޕަށް އައިސް، ތަންކޮޅެއް ކުޑަކޮށްލަމާ ފޮންޓް ސައިޒް މިސާލަކަށް 60، 48. މިސާލަކަށް އަހަރެން މިތަނަށް އައިސް ޓެކްސްޓް ޓޫލް ނަގާފަ ހުރިހާ އެއްޗެއް ސެލެކްޓް ކޮށްލަނީ. ކޮށްލާފަ ކޮންޓްރޯލް ވީ. އޯކޭ. ވީއަށް ފިތާލީމަ މިހާރު އޭތި ޕޭސްޓް ވެފަ ދޯ. މިވެސް އަހަރެން އެއްއިރެއްގަ ބޭނުންކުރި ޓެކްނީކެއް. ދެން މިސާލަކަށް އަހަރެން ބޭނުން ބްރޭކްޑައުން ކޮށްލަން މި ހިސާބުން ޓެކްސްޓް. އެހެން ވެއްޖާ މިތަން މި ސްޕޭސް ސެލެކްޓް ކޮށްލާފަ އެންޓަރ ފިތާލީމަ މި ވާގޮތަކީ މީގަ މިތަނުން ނަގާނެ އޮޓޯ. އެ ރަނގަޅުވާނެ. އަނެއްކާވެސް މިސާލަކަށް މި ހިސާބުން ބްރޭކްޑައުން ކޮށްލަނީ. އޯކޭ، ދެން މީގަ މި ޖެހޭ މައްސަލައަކީ މި އިނގޭ. ބައެއް ސެންޓެންސްތައް މި ހުންނަނީ މިކަހަލަ ގޮތަކަށް ވެފަ. އެހެމަ މީތި ރީއެރޭންޖް ކޮށްލެވިދާނެ ގޮތެއް. މިސާލަކަށް އެންމެ ފުރަތަމަ އިންނަން ޖެހޭނެ ދިވެހި ރާއްޖެއަކީ އަހަރެން ދޯ. އެހެމަ ފުރަތަމަވެސް މި ސެންޓެންސް އެއްކޮށް ސެލެކްޓް ކޮށްލާނެ، ކޮށްލެވޭނެ ޑަބަލް ކްލިކް ކޮށްލާ، ލެފްޓް ޑަބަލް ކްލިކް އިނގޭ. ސޮރީ، ޑަބަލް ކްލިކް ނޫން، ޓްރިޕަލް ކްލިކް. މިސާލަކަށް ކޮށްލީމަ އެއްކޮށް ސެލެކްޓް ވޭ. ނޫނިއްޔާ މިހެން ސައިޑަކުން މި ހިސާބުން މިހެން އެއްކޮށް ސެލެކްޓް ވެސް ކޮށްލެވިދާނެ. އެކަމް ބައެއްފަހަރު ހުންނަ ސްޕޭސް ތަކާ އެއްޗެހި ސެލެކްޓް ނުވޭ. ސޯ، އެންމެ ފަސޭހަ ގޮތަކީ މި. ދެން މިތަނުން ހަމަ ކަޓް ކޮށްލާފަ ބެކްސްޕޭސް. ދެން މިދަނީ އެންމެ މައްޗަށް. މައްޗަށް ގޮއްސަ، މައްޗަށް ގޮއްސަ މިތަނުން އިނގޭ. މިތަނުން މިސް އެންޓަރ ފިތާލާފަ މިތަނަށް މި ޕޭސްޓް ކޮށްލަނީ. ހަމަ މިތަން ވެސް އެގޮތަށް ކަޓް. ޕޭސްޓް. މިވެސް ހަމަ ވާހަކައަކީ ވަރަށް އުނދަގޫ ގޮތެއް. އެކަމަކު މިވެސް ހަމަ މި ވާހަކައަކީ ބޭނުން ކުރެވިދާނެ ޓެކްނީކެކޭ. މި ފޮޓޯޝޮޕް އިލަސްޓްރޭޓާގެ ފަހުގެ ވަރޝަން ލިބެންދެން އިނގޭ. އޯކޭ، ދެން މިސާލަކަށް މީތި ރަނގަޅު ކޮށްލެވިދާނެ. ދިވެހި ރާއްޖެ އިނގޭ. މިސާލަކަށް ދިވެހި ރަނގަޅަށް ލިޔަން އަހަރުމެން ނޯމަލް ސެޓިންގްސް ގެންނަން މި ހަދާ ގޮތަކީ ޕެރެގްރާފަށް ގޮއްސަ މިތަނުން ވެސް ބަދަލު ކޮށްލެވޭނެ އިނގޭ. ހޯލްޑް ރެޑީ ލޭއައުޓް މިތަނުން ވެސް ބަދަލު ކޮށްލެވޭނެ. އެއީ އައި ތިންކް އެއްފަހަރު ޗޭންޖް ކޮށްފަ އިނިއްޔާ ކަންނޭނގެ އިނގޭ. އޯކޭ، ދެން މީގަ ޖެހޭ މައްސަލައެއް އިނގޭ. މިސާލަކަށް އަހަރެން މި ލިޔުނީ ތަންކޮޅެއް ދިގު ކޮންމެސް އެއްޗެއް. މިސާލަކަށް ދިވެހިން ލިޔެލާ މިސާލަކަށް އަހަރުމެން ޑޮޓެއް މި ޖެހީ. ޑޮޓް ޖެހީމަ މި ވާގޮތަކީ ޑޮޓް މި އަންނަނީ، ފުލް ސްޓޮޕް މި އަންނަނީ މިތަނަށް. ދެން އޭގެ ފަހުގަ އެއްޗެއް ލިޔެފިއްޔާ އެ ފުލް ސްޓޮޕް އާދޭ މިތަނަށް. އެކަމު ނުލިޔެފިއްޔާ ފުލް ސްޓޮޕް މި އަންނަނީ މިތަނަށް. ސޯ މީ ވަރަށް އެނޮއިން ވާ ކަމެއް. ދެން މީތި ހައްލު ކުރެވިދާނެ އެއްގޮތް މި ކިޔާދެނީ އިނގޭ. އެއްގޮތަކީ މިތާ ޕެރެގްރާފްގަ އާންމުކޮށް ޑިފޯލްޓްކޮށް އިންނާނެ މިގޮތަށް. ދެން މިތަނުން މީނދަ ފެންނަ ހޭމްބާގާ އައިކަންއަށް ފިތާލީމަ ކްލިކް ކޮށްލީމަ އަރާނެ ވިންޑޯ. މީގެ ނަގާނެ މިޑްލް އީސްޓަރން ފީޗާސް. މިޑްލް އީސްޓަރން ފީޗާސް ކްލިކް ކޮށްލީމަ އަރާނެ މި ބައި އިނގޭ. އޭގެ ކުރިން މި ބައި އިންނާނެ ހައިޑް ވެފަ. ދެން މިތަނުން މިހާރު މީނދީ ލެފްޓް ރައިޓްގަ. ލެފްޓް ޓު ރައިޓް. ސޯ މިތި ޗޭންޖް ކޮށްލަންވީ ރައިޓް ޓު ލެފްޓް. އޭރަށް އެތަންކޮޅު ހައްލުވާނެ. މީތި އިލަސްޓްރޭޓާގަ މީތި ޗޭންޖް ކުރެވޭނެ ގޮތެއް ހަމަ ނުވިސްނުން އިނގޭ. އިލަސްޓްރޭޓާގަ އަހަރެން ހަދާ ގޮތަކީ މި މައްސަލަ ޖެހިއްޖެޔާ މި ޓެކްސްޓް ކޮޕީ ކޮށްލަނީ. ކޮޕީ ކޮށްފަ މީގަ ޑޮޓެއް ލިޔެފަ ޑޮޓް ވަކިން ގެންގުޅެނީ. އުނދަގޫ ގޮތެއް. އެކަމަކު ވޯކް ކުރާ ގޮތެއް. އޯކޭ، ސޯ ދެން މި އަންނަނީ ބޯނަސް ޕާޓެއް އިނގޭ. ކޮންމެސް ކަހަލަ ޑިޒައިނެއް ހަދާލާނެ ގޮތް ކިޔާދޭނަން. ހަމައެކަނި މި ޓެކްސްޓް ބޭނުންކޮށްގެން ނަމަވެސް. މިސާލަކަށް ހިނގާ ފުރަތަމަވެސް މި ޓެކްސްޓް ބަދަލު ކޮށްލަމާ. މިސާލަކަށް ތަންކޮޅެއް އޯކޭ ފޮންޓަކަށް ދޯ. ފޮންޓް އޯކޭ ކަންނޭނގެ. އަހަރެން މި ކުރާ ކަމަކީ ފޮންޓް ސައިޒް މި ޗޭންޖް ކޮށްލަނީ މިތަނުން. މިތާގަ ވެލިއު އެންޓަރ ކޮށްލެވިވެސް ދާނެ. އޯ ނޫނިޔާ ކޮންޓްރޯލް T އަށް ފިތާފަ މިތަނުން ސައިޒް ބޮޑުވެސް ކޮށްލެވިދާނެ، ޝިފްޓް ކީއަށް ފިތާފަ. ކޮންމެ ކުލައެއްގެ އިނަސް އޯކޭ، މި ޓެކްނިކް ވޯކް ކުރާނެ ކޮންމެ ކުލައެއްގެ ޓެކްސްޓް އިނަސް. އޯކޭ، ދެން މި ކުރާ ކަމަކީ މި ފޮޓޯ، ގޫގަލުން ހޯދި ފޮޓޯއެއް. Hopefully nobody will sue me. ފޮޓޯ ގެނެސް މިތަނަށް މި ވައްޓާލަނީ. ދެން މި ކުރާ ކަމަކީ ފޮޓޯ މި އުޅެނީ މީގެ މައްޗަށް ލާން. އިނގޭ؟ މި ދެމެދަށް މައުސް ގެންގޮއްސަ، ޓެކްސްޓާ ފޮޓޯއާ ދެމެދަށް މައުސް ގެންގޮއްސަ އަލްޓް ކީ ފިތާލީމަ އަރާނެ ތިރިއަށް އިންނަ އެރޯ ކީ. އެއްފަހަރު ކްލިކް ކޮށްލީމަ ފޮޓޯ ދާނެ މި ޓެކްސްޓްގެ ދެ މެދަށް. ދެން މިސާލަކަށް އަހަރުމެން ފޮޓޯ ބޮޑުކޮށްލަން ބޭނުމިއްޔާ ކޮންޓްރޯލް T އަށް ފިތާފަ، ޝިފްޓް ކީއަށް ފިތާ ބޮޑުކޮށްލާނެ. ދެން ބޮޑަށް ރަނގަޅުވާނެ މީ ހަމަ ތަންކޮޅެއް ޕިކްސެލޭޓް ނުވާ ކަހަލަ ފޮޓޯއެއް މިއަށް ރަނގަޅުވާނެ. އޯކޭ. ދެން މައްޗަށް ޖައްސާލަން. މިސާލަކަށް ނިއު ލޭޔަރ ކްރިއޭޓް މި ކުރަނީ. ކްރިއޭޓް ކޮށްފަ ގްރޭޑިއެންޓް ޓޫލް ނަގާފަ މިތަނުން މި ނަގަނީ، މިތަނުން މި ނަގަނީ ބޭސިކްސް. މި ގްރޭޑިއެންޓް ނަގާފަ ޒޫމް އައުޓް ކޮށްލަނީ. ކޮށްލާފަ ގްރޭޑިއެންޓެއް މި ކްރިއޭޓް ކުރަނީ މީގެ ރިވާސް. އިނގޭ؟ ރިވާސް. އަނެއްކާވެސް އަދިވެސް ތަންކޮޅެއް ބޮޑަށް. އޯކޭ، މިވަރު އޯކޭ ކަންނޭނގެ. ދެން މި ކުރާ ކަމަކީ މީތި ކުޑަ މި ކޮށްލަނީ ތަންކޮޅެއް ގްރޭޑިއެންޓް. އޯކޭ، ދެން މިހާރު މިސާލަކަށް އަނެއްކާވެސް ނިއު ލޭޔަރ. ދެން މި ނަގަނީ ބްރަޝް ޓޫލް. ބްރަޝް ޓޫލް ނަގާފަ ސައިޒް ތަންކޮޅެއް ބޮޑުކޮށްލަނީ. ކޮށްލާ މިތަނުން މި ނަގަނީ ބްލެކް، ފުލް ބްލެކް. ދެން އެއްފަހަރު ޖަސްޓް ކްލިކް. އަދިވެސް އެއްފަހަރު. ދެން މި ލޭޔަރ ކޮންޓްރޯލް T. މީތި ކުޑަ މި ކޮށްލަނީ މިކަހަލަ ގޮތަކަށް. އެންޓަރ. ފާޑެއްގެ ޝެޑޯ ކްރިއޭޓް މި ކޮށްލަނީ އިންސްޓެންޓްލީ. ކޮންޓްރޯލް T އަށް ފިތާފަ އަނެއްކާވެސް ކުޑަ ކޮށްލާނީ ތަންކޮޅެއް. ކަހަލަ ގޮތަކަށް. އޮޕޭސިޓީ ތަންކޮޅެއް ދަށްކޮށްލާނީ. އޯކޭ، އެހެންވީމަ އުއްމީދު ކުރަން މިއަދުވެސް ކޮންމެސް އެއްޗެއް ދަސްވެއްޖެ ކަމަށް. މި ޓިއުޓޯރިއަލް ކަމުގޮއްސިއްޔާ ޕްލީޒް ސަބްސްކްރައިބް ކޮށްލަދޭތި. އަނެއްކާވެސް ވަރަށް ބޮޑަށް އެދިލުމެއް އެއީ ސަބްސްކްރައިބް ކޮށްލުން. ސޯ، އެހެންވީމަ މިހާ ހިސާބުން މިއަދުގެ ޓިއުޓޯރިއަލް ނިންމާލާނަން. ސުވާލެއް އޮތިއްޔާ ކޮމެންޓްސްގެ ސުވާލެއް ކޮށްލަދީފިއްޔާ ރަނގަޅުވާނެ. އަހަރެން ހަމަ ގައިމުވެސް އަބަދުވެސް ޖަވާބު ދެން ހުރިހާ ކޮމެންޓްސްތަކަށް ވެސް. ދެން އިތުރު އައިޑިއާއެއް، އިތުރު ދަސްކުރަން ބޭނުންވާ އެއްޗެއް އިނަސް ކޮމެންޓް ކޮށްލާފަ ބައިންދާ. އޭރަށް I will try to make a video about that. އޯކޭ، އެހެންވީމަ thank you for watching. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބެއްލެވީތީ. ވަކިވެލާނަން. އަނެއްކާވެސް ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ ހިނދުއަކުން. ސޯ، ސަލާމް.